어떤 변호사인지 우리 친구 차에 다는 거 한번 걸어봅시다. 예, 조금 후가시쳐 해봐. 봉봉. 이거 언제 달았지요? 이게 지난주에 달았나? 그렇지, 추가로. 예, 이 중요한 거 100에서 나오냐 안 나오는가 중요하다는 거야. 예, 보자고. 후가시 좀 해볼까? 이게 더 나온다, 야. 그러니까. 어. 물 나오잖아. 이게 누가 믿냐고. 저기 하셨구나. 아, 담배 묻게 되더라, 나. 술 먹다 되더라고. 아, 담배 냈어. 아, 그니까. 와보세요, 이거요. 괜찮아, 뭐 어때? 예? 이리 오셔요. 와보시라고, 이 차. 예. 좀 떨어졌으면 좋겠다, 야. 예. 떨어져. 이거 손 대보세요. 예. 이 여름에 물 나온 차가 어디 있습니까? 예, 여기 젖었잖아. 예. 뭐 허시 한번 살짝 해봐. 공부해봐. 이것 때문에 난리 난 전 세계에 난리 난 겁니다. 담배 피워서 괜찮아요, 괜찮아요. 됐어요. 예. 물 나온다. 해, 나와. 울보라 해봐. 울보라 와. 여름에. 오케이. 예, 물 나오잖아요, 그거. 믿습니까? 나오지. 그럼 나오잖아, 물 나오잖아. 이게 완전 속이에요. 이거 전 세계가 내 말을 들어야 한다니까. 예? 내가 미국 나라에 다 줄 거야. 아이템 줄 거 버릴 거야. 물 나왔잖아, 이거. 이거 누가 믿냐고. 물방울. 여름에 이게 더운 여름에. 미쳤어, 기술이. 자, 보시라고 보니까 물러봐, 이거. 보자, 이거. 누가 믿냐고, 이거. 됐어. 근데 정보 솔트 해가지고 얘가 미국에 보낼 거야, 이거. 물 나온다는데 큰일 날 소리지. 나 들어야지, 다들.